係麼能夠讓𠊎幸福？就係擁有一個家。雖然愛過艱苦个生活，但係一個和氣並充滿溫暖笑容个家庭，就係一個力量來堅持下去。非常係感恩，有一位老弟老妹，在樣般个情形都毋識抱怨。佢兜儕就係一個答案，同埋𠊎一定愛繼續實現𠊎个夢想。麼个𠊎都愛去做，只要能夠賺到鐳，會幫助屋下，毋識感覺到生猛、小利。只要𠊎雙隻手能夠做，賣荷蘭樹葉都係一樣恁有價值。無有浪費个時間，使到屋下有多少收入，繼續尋買方。雖然生活過到恁簡單，但係能夠看到吾媽心安樂入過生活，𠊎都感受到內心个平靜。能夠幫助人，就係心裡个呼喊。雖然有時候，佮𠊎最近个人恥笑侮辱，但係𠊎當作該就係一個關心，使到𠊎毋會恁脆弱打下去。喂，先。 喂，東。 你買laptop啊？ 無事，𠊎tolong佢啊，東。啊，這店頭，Asterindo相信𠊎，打你个laptop。上下有朋友交問到，佢毋分明，啊，到愛買laptop，佢問過𠊎，佢都煞過方便啊。 該laptop你買多鐳，先？ 四條零仔。 Emang，你減多鐳？ 其實係，該價錢一樣佮店頭个價錢，𠊎就嘛tolong佢一下。 Aduh，先，你有麼賺到？係有錢啊？ 係哇，先，你今下買个東西有貴啊？𠊎無得，𠊎無費一咩个條啊？ 你兩儕當麼事？Setidaknya，先有usaha咯。Yang penting kita saya做事，毋係開咗一個鐳，係無啊，先？無每隻人愛支持自家，只有兜人應該放棄，毋會繼續努力。𠊎也正險分佢打失敗。有人對自家恁過分，好講自家變隻恁無價值个人。在這𠊎體會到，失敗事實毋係因為自家跌倒，但係當自家毋會企䟘起來，繼續努力奮鬥。係麼个？放𠊎死啊！ Asuransi，asuransi，分𠊎死啊！𠊎仰般曉毋會努力？看著吾細老妹，8歲都能夠知得仰般來接受生活个現實，能夠成為家庭个英雄。𠊎恁幸運，雖然恁樣做、恁樣食、恁樣過日，但係𠊎試著恁滿足，恁感恩看著吾个細人，希望天照顧吾个細人，平平安安，有日能夠成功，做有用个細人。恁樣形，𠊎都試著恁快樂了。曉佮阿媽、老弟、老妹坐在一下，聽聽阿媽講故事，就係非常恁快樂个事情，永遠恁難忘記。一家人在桌下，一家人个團圓，已經教𠊎仰般來對別人分享。對𠊎來講，能夠讓別人快樂微笑，就係吾个幸福。𠊎恁感恩，有一位恁偉大个阿媽，還有恁愛家个兄弟姊妹。你兜儕就係吾个力量，就係你兜儕讓𠊎能夠堅持下去到今晡日。無論愛過仰般形个生活，𠊎一定通過去。𠊎想毋愛讀書，𠊎想愛做事啊，這個。 佢，今下你試著个著。細像像往擺阿哥，經過佮試著个，阿哥經過這東西了。今下𠊎問你啊，你看阿哥識nyerah無？你看阿哥識會想放忒讀書無？毋會kan？阿哥會分你意見，你聽好好咧。你讀書莫放忒。係毋係分阿媽知著，你想佢阿媽佢都放心。你欲做事，毋怕，阿哥無larang你。你單儕係有準備个下，阿哥也會同你盡心。阿哥會幫忙你，毋得摎你。莫想佢，跟住阿哥趯，我langsung jawab nah。 啊，好，阿哥。能夠帶分別人好个影響，都讓𠊎恁感恩過日子。不只係為了尋錢，但係讓人个日子過到充滿有意思。一點點个好意，能夠產生愛个力量，來感動所有个人。今晡日，𠊎看著真正个成功。對𠊎來講，成功就係能夠分人信用，能夠做出忠實个事情，能夠尊敬每隻人。